กันแล้ว อยู่เมืองไทยนี่ ราคันมีงานหน้าปีสิมาพ้อกันใหม่ จ้างข่อยแน่ อุ้ย สิใส่เด้อพี่น้องเอ้ย โอ้ย บ่อยากไกลจากหมู่เจ้า เวลาจนผัดด่วนมา ราคันมีงานหน้าผมสิมาอีกเทื่อใหม่ แนวใดน้อมื้อนี้อวยพรเจ้าให้ม่วนหลาย เอาปลาม่วงเถาะเต้ย โอ้ย จะเฮ็ดนี่มาปฏิบัติเต้ยนะ เอา ลงแล้วเพิ่นว่าสิต่อย เจ็ด ลงเอาเฮ็ด เฮ็ด เฮ็ด ครับ อันบ่แม่นหยังดอก ม่วนแล้ว เอิ้น เอา วัดว่าห้อยตัวคือติดนะครับมัน สาวคำนาง อันล่ะสาวคำนาง เบิดแต่ลำ บ่ มันเข้าทรงเพิ่นอีหลีห่วย เจ้าทั้งหลอง เบิดแต่ลำ สาวเข้าเลย แล้ว มาแต่เขาใส่กัน แต่ละว่าปีมาไว้นั่นแหละ แข่งดาว ฮะ โอ้ย เนี่ย โอ้ย บ่าวฮุกอะไรสิลูกเต้นแบบ บ่าวฮุก เฮ็ดอยู่นี่แหม เฮ็ดอยู่นี่ เพิ่นเฮ็ดอยู่นี่ เอ้ย บ่าวฮุกสิลูกเต้นแหม โอ้ย เคียงดาว เอาแล้ว ดาวทุกแสนเสื้อผ้าเอาส่องฟ้าส่องสารอ้ายชนะแม่นอนจันละวันละเป็น ต้องเห็นคันหัวใจก็ตายน้อย ตามตัวตามก้อยก็ตายน้อยนี่คอยจันก็ตายน้อยนี่คอยจัน ความรักของน้องไม่ถึงนะ ความรักของน้องไม่ถึง แต่ความกำนึงของน้องไม่อยู่ ถ้าไม่ได้เป็นคู่กับเจ้าของเราจนตาย รักไม่หายแสนเสียดาย ปลาภูมิสิลูกเต้นแล้วครับ บัดนี้นี่ ไม่เอาไปวะ เถิดหน้าขั้นแก้ว แฟนผู้ใดแก้ว แก้วแก่นแฟนผู้ใด เอิด เอิด โอ้ย เอิด น้องเอ้ย โอ้ย อ้ายเอ้ย เจ้ามีสู้แล้วหรือยัง หรือว่าสู้เจ้าบ่พอ หรือคิดต่อแฟนเขาหัวหมสมหมดน้ำแต่น้องเอ้ย คันนี้แฟนซ้อนนอนสองล่ะผมบอกว่า ปุ้ยนี่ล่ะสิขอเป็นผู้ห้าสิสาบ่ว่าใส่กัน บ่ฮอดลูกขึ้นเต้นแล้วครับ บัดนี้ เอายามแรกรักนะ เอายามแรก มีอะไรจะว่าห่วย เอาเก็บบาทได้สิ ออกคลิปมากู จ้างเจ้าจ้างนะ จ้างมือ จ้างเจ้าจ้างน้ำผึ้งหัวหลังก็ยังว่าเปลือทำเป็นเนื้อไม่รอปอ โอ้ย ให้น้ำชายบ่ เมื่อนำพี่ปุ้ยบ่ ค่ารถไอ้บ่ให้เสีย ค่าเมียไอ้บ่ให้จ้าง ย่างเอาได้นะ ย่างเด้อ บ่ได้เสียแล้ว แต่ข่อยยังบ่มีค่ารถอยู่ นะครับผม ขอบคุณหลายๆครับเด้อ มาเด้อขวัญเอ้ย จะเอาได้แนวขี้ละลาย บ่ว่ายังก็ บ่ ชื่อเต็มๆครับ ของ ก็ว่าที่ขอเอาในหมวกทั้งสองใบ ใช่ครับ ลำพูนศรีชัยของคณะวีรพงษ์วงศ์ศิลป์ครับผม บ่เด้ มันเข้ากับเพิ่นดี นี่ครับ ลำม่วนอีหลี เอาหมวกขึ้นให้เพิ่น เอามาเปลี่ยนกันไหม เอา เพิ่นขอเนี่ย เป็นหลักการ เป็นหลักการ นี่ครับ เอาไหม รายงานตัว ตาก่อน บ่แล้วครับ มันเขาเจ้า เป็นไหม กับเปลี่ยนกันสิยื่นให้กันไหม เอามา มา มา มาจากอยู่คณะวีรพงษ์คือกันล่ะครับนี่ บ่ มันเขาสุดเพิ่น ชื่อหยังครับ ผม ฟิล์มศิลปินผู้ไทยครับ ฟิล์มศิลปินผู้ไทย บ่ ข่อยมันหัวล้านแม่ เวฟน้อยครับผม เวฟน้อยศิลปินผู้ไทย เวฟน้อยครับ ฮอนด้าเวฟครับผม อยากจะโซนบ่ครับ ยาโสธรครับ ผมมีแต่เพลงน้อย เพลงใหญ่บ่มีแล้วครับ แต่ใบนี่แพงเลยนี่ ข่อยขอใบนั้นบ่ได้บ่ฮึ โอเค โอเคครับ ต่อ ข่อยขอบ่ได้บ่ นี่ครับ ขอสิปั่นเจ้า หอยหัวยางครับ หอยหัวยาง หอยหัวยางครับผม อันนี้ผู้ใดนี่ วีรพงษ์วงศ์ศิลป์ อันนี้ผู้ใดนี่ เสียงหัวเทวดา นี่ก็ใช่กัน ชัยพล อันนี้ครับ มีผู้ใดนี่ คนยังว่าตื่นกล้อง หัวเป็นหยังคือกัน เจ้าไปเก็บไปแข่งอยู่โคกเด้ เจ้าว่า นี่แหละมันจะบ่คือหมู่ ไม่เหมือนใครแล้ว ไม่มีใครเหมือน เป่าวุ้นกินได้นี่ เปิดสารไข่ฟง วันเสาร์มาหัน เพราะว่าตอนนั้นกินเย็น เป่าวุ้นกินแล้วเป็นคนยโส ไปเด้อ เด้อ เอาเด้อ ครับ ครับ ครับผมครับ ขอบคุณหลายครับ ติดตามช่องคนอีสานนะครับเด้อ กับทีมงานมาแต่บ้าน แล้วก็ 120 มีพระเอกหมอลำจากคณะวีรพงษ์ครับผม วงศ์ศิลป์ ครับ มา ตามเพลงหนุ่ม มาเฮ็ด ต้องใส่หมวกได้ มาเฮ็ดไก่อาแดบให้กินครับผม ต้องใส่หมวกไม่เพิ่นว่าผม ไก่อาแดบครับผม สุดยอดครับ แล้วก็ฟังเสียงก่อนลำม่วนๆให้ฟังนะครับเด้อ อย่าลืมเข้าไปกดยูทูบบ่ ติดตามคณะวีรพงษ์วงศ์ศิลป์เนาะ อันนี้มาสองเทื่อ แล้วก็อย่าลืมกดซับสไครบ์ทีมงานบ่าวไทบ้านด้วยนะครับเด้อ บ่าวพันธุ์พื้นเมือง ซับสไครบ์ เอาตะไคร้มา ซับตะไคร้ มาซับเนี่ย เอาเสียมมาอยู่บ่ มึงยามต่ำหมอบ่ได้ซับ ไม่ได้มากินไข่ ขอให้อยู่ดีมีแฮงทุกคนครับผม สวัสดีครับ บ้านบอกอยู่ซับตะไคร้ไหม เดี๋ยวผมใส่บ่าวหอยไปซับตะไคร้ครับ โอ้ย บ่ได้ต่ำ บ่ได้ซับตะไคร้เด้ มึงดกเอาเป็นหมองหอยจัน นะครับ อยู่ดีมีแฮงทุกคนครับผม ขอบคุณเลยครับ แฟนคลับทั้งไทยและต่างประเทศทุกคนครับผม สวัสดีครับ เว้าอีหลีบาดนี่